여러분 안녕하세요. 프라하쌤과 함께 잉글리시 공부 쉽게 암기해보는 아렌프라 쇼트 시간인데요. 오늘 시간에서는 heart sound, 즉 심음에 대해서 먼저 알아보고 그 다음 영상에서 심음을 측정할 수 있는 위치를 쉽게 암기하는 방법을 알려드릴게요. 이 심음이라는 것은 심장에서 수축과 이완을 할 때 발생하는 소리를 뜻하는데요. 이 심장 내부에서 어떠한 판막이 닫히느냐에 따라서 심음을 S1, S2로 구분할 수 있습니다. 영어로는 심장이 뛰는 소리를 lob이라고 하는데요. 이 lob에 해당하는 게 S1 심음, nub에 해당하는 게 S2 심음입니다. 그렇다면 이 S1은 어떠한 심음을 뜻하는 것일까요? atrioventricular valve, 즉 방실 판막인 삼천판과 승모판이 닫힐 때 심장의 심천부 쪽에서 들리는 약한 심음을 S1이라고 하고요. S2는 semilunar valve, 즉 반월판이라고 하는 대동맥판과 폐동맥판이 닫힐 때 들리는 심장의 기저부에서 높게 들리는 심음을 S2라고 합니다. 그렇다면 이 내용을 쉽게 기억하려면 lob, S1, S2로 순서를 기억해 주시고 심장의 해부학적 위치상 심천부는 아래에 있기 때문에 아래쪽에서 들리는 건 S1, 위쪽에서 들리는 거는 S2라고 기억해 주시면 오늘은 여기까지 알아보고 다음 시간에 심음을 청진하는 세부 위치를 알아볼게요. 어때요? 너무너무 쉽죠?